เอาพี่น้อง สบายดีจ้า ฮอดห้องพักเฮาแล้วเด้อพี่น้อง เมื่อย เพื่อสิฮอดนั่งโดยสารมานะ ป๊าดโธ่ จอดหม่องหั้นเข้าหม่องนี่ ไปส่งฮอดเฮือนเลย ผู้ใดก็รู้ ผู้ใดอยู่ในหลืบในซอกในซอยก็เข้าไปส่งฮอดเฮือนพี่น้อง ฮอดแล้วเขาก็ฮอดข่อย เขาก็มาส่งข่อยจนฮอดหน้าห้องเลยพี่น้อง เพราะว่ามันเสื้อผ้า เขาเอาเสื้อผ้ามา เสื้อผ้ามาเพิ่ม แล้วก็อันเก็บเสื้อผ้าน้องมะนาวที่ว่าน้องมะนาวใส่แล้วมันเขินเต็งเยิงเต็งเยิงหั้นนะ เอาให้ใบบุญสองสามชุดนี่แหละพี่น้อง ก็หลายยังหลายอยู่ เพราะว่าสั้นๆยังหลายอยู่ในมุกอะ แต่ว่ายาก คือยังบ่มีเวลาว่าซั่น ถ้าสิเลือกสิเก็บอีหลีก็ห่วยได้แล้ว กระเป๋าหนึ่งพุ้นละเสื้อผ้ามะนาวนะ เอาว่ามะนาวมันยังใส่ได้อยู่ ให้มันใส่ไปก่อน เสื้อผ้ามะนาวก็ถึงว่ามันสิเป็นเสื้อผ้าเก่าอะไร มันก็บ่เก่าเด้อพี่น้องเด้อ เพราะว่าข่อยเป็นคนเนี่ย รักษาเสื้อผ้าลูกนะ บ่ได้ให้มันเปื้อนนะ ถอดออกมาซักก็ปั่นมันแห้ง มันอันนั้นแล้วนะ มันได้เปื้อนได้ มะนาวใส่เสื้อผ้านะ ข่อยบอกอะ มันใส่เปื้อนอยู่ แต่ว่าเฮานี่ผู้เป็นแม่นี่ เฮาดูแลให้มันสะอาดสะอ้านว่าซั่น เอากินให้มันหมดลูก อย่าเท เฒ่าขี้ดื้อ กำลังเว้า กำลังเว้าเป็น กำลังอันนั้น เดี๋ยวนี้หั่นพี่น้อง เมื่อยมากก็เมื่อย เพลียรถอยู่นี่ ข่อยก็เลย ข้าวก็ยังบ่ได้กิน เดี๋ยวนี้ออกไปหาซื้อกับข้าว หาซื้อแนวกินก่อน หนักเนี่ย จักเอา จะเอากระติกน้ำร้อนมานำ ติกน้ำร้อนมาไว้ชงกาแฟกินยามมื้อเช้า อย่าเล่นเด้อนะลูก มันเป็นน้ำยาปรับผ้านุ่มนะ มันแม่นขนมเด้อ พี่น้องถามหลายคู่หลายคนนะ เป็นหยังคือฟ้าวกลับแท้น้องมนต์นู่นนี่นั่น อยู่ไทยเฮาก็บ่มีแนวเฮ็ดแหม เฮาอยู่ลาว ข่อยถามว่า คือพี่น้องว่านะ มาอยู่ลาวมันบ่สะดวกสบาย ต้องไปยืมรถเฮือนนั่น ยืมรถเฮือนนี่ ก็เลยสิว่าว่ายืมมันก็สิเป็นหยัง มันของพี่ของน้อง มันของคนอื่น ก็ยืมกันในหั่นแหละ เอื้อยน้องกัน สิบ่ให้ยืมมันก็บ่ได้แหละ ก็ลอง เขาบ่ให้ข่อยยืม เอา ความรู้สึกมันสิเป็นแนวใด ข่อยอาศัยขี่รถจับรถซื่อๆ ข่อยบ่ได้ไปอาศัยเงินอาศัยคำเขา สูกูบ่มีรถเด้อ ไปซื้อของ ซื้อหั่นซื้อนี่ กูยืมแหน่ มันก็สิเป็นหยัง เอื้อยน้องกัน มันสิ เจ้าสิมามอง มันลำบาก มันอันนู่นอันนี้ คนเฮามันก็ต้องลำบากแหละ เวลามันบ่มีเนาะพี่น้อง เวลามันมีมันก็สบายเบิดแหละ อยากเฮ็ดหยังก็เฮ็ดสบาย เนี่ยจับมือถือแม่ แล้วกำลังเว้าอยู่นี่ เอานี่ เอานี่ เอาไปเล่น เอาไปเล่นตรงนั้นนะ วาดรูปนะ วาดรูปนะ เอาวาดรูปให้พ่อ มันคือบ่นอน มาเมื่อคืนนี่ก็บ่นอน นอนรถโดยสารมาเนี่ย นอนน้อยเดียวนะคะ เด็กน้อยก็บ่ต้องห่วง มันก็คือเก่านะพี่น้อง ข่อยก็ซื้ออาหารเอาไว้ให้เป็นกระสอบ วานนี่ก็ได้ ทั้งสองข้างบ้านเขาก็ดูแลให้ มาเบิ่งให้ อีกอย่างก็เบิดแถวนั้นมันก็มีแต่บักแดงน้อยหั่น ผู้ใดไปผู้ใดมามันก็ปลอดภัยพี่น้องเอ้ย มันอ้วนดีดีงาม แค่นั้นแหละ ก็จะไปจอบเบิ่งเอา หม่องใดอยู่แล้วสบายใจก็อยู่พี่น้องเอ้ย ส่วนดราม่งดราม่าค่ะ ยิ่งกันอยู่ลาวยิ่งดราม่า ดราม่าสร้างดราม่าแบบมันเป็นเรื่องบ่เป็นเรื่องนะพี่น้อง มันเรื่องบ่แม่นเรื่องว่าซั่นซะ ก็สิพากันเว้าก็ได้ ไปละ พาลูกออกไปนอก มันอยากออกข้างนอกพี่น้อง มันเรียกร้องความสนใจ มะนาวก็กำลังเฮียนเว้า กำลังอันนั้นอันนี้ กำลังแบบ กำลังสิเว้าเก่งว่าซั่นซะ กำลังอยากรู้หั่นอยากรู้นี่ ซาข่อยสังเกตนี่มักถามว่าอันนี้อีหยัง อันนี้อีหยัง อันนี้อีหยัง แบบถามแม่หั้นนะ เป็นอันนั้น คนน้อย เพิ่นมาเล่นนำ เพิ่นมาซื้อลูกชิ้นแล้วเพิ่นเลยมา เขาบอกให้เพิ่น เขาบอกเพิ่นเลยมาหาข่อย เอิ้นนั่น อ้นน้อยมา เจ้าน้อยเว้าอันนี้ก่อน ถ่ายอยู่หั่นแหละ บอกมันมาเอาเสื้อผ้าใบบุญ เก็บเสื้อผ้าให้น้องใบบุญพี่น้อง แล้วก็เว้าเรื่องอันหยังก็ คนเฮาเด้อ เว้าก็เว้าซะ มันบ่แม่นว่าไปแบบใช้เงินโดยปานนั้นนั่นนี่ดอก ก็เขามีเวียก คือข่อยเว้าหั่นแหละ เขามีเวียก มีธุระ เขาก็เลยไปเมื่อวานเมื่อก่อนเนี่ย เออ ไปแล้วก็มา ถ้าบ่มีธุระเขาบ่ได้ไปดอกพี่น้อง ก็คือรู้ๆ กันแล้วว่าธุระหยัง เขาบ่อยากเว้า เอาเป็นว่าธุระ สั่งมาก็ต้องไป ว่าซั่นซะ เว้าส่ำนั่นแหละ บ่ต้องเว้าหยังหลาย ซุมเจ้าน่ะอย่าสู่เว้าใส่ข้อยหลาย แนวบ่แม่นเรื่องบ่แม่นแนว อย่าพากันเว้าหลาย คือข้อยเว้าเมื่อวานนี่แหละ เออ อย่าสิสรรหาเว้าหลาย แนวใดมันบ่ดีนะ คนทุกคนมันบ่ได้มักให้ผู้ใดมาสอนไผดอก ใหญ่บ่แล้ว เฮ็ดเอาเอง ดำเนินเอาเอง ชีวิตไผมัน ตายแล้วก็แล้วดอก มีหยังกินก็กิน กินนมเบิดนี่มานานนี่ เอาพื้นมาลาว อาศัยพี่อาศัยน้อง เอาห้วย ก็อยากอาศัยเนี่ยแหละ บัดเวลากูมีอะ พี่น้องก็ยังได้อาศัยกู ได้กินได้อยากนำกูอยู่ ถ้าว่า เออ กูบ่เคยได้หยังให้กินเลย บ่เคยเอาหยังให้เลยเนี่ย เวลาเฮาบ่มีแบบนี้ เฮาไปอาศัยเขา เฮายังคิดเด้พี่น้อง ข้อยที่ผ่านมาเด้ ข้อยมี มาข้ามมาซื้อเสื้อผ้าให้ลูกให้หลาน ซื้อแนวอยากแนวกิน ต้อนพี่ต้อนน้อง ต้อนพ่อต้อนแม่ อยากกินหยังก็ซื้อให้กินน่ะเด้ ก็นึกถึงแหน่ ความดีก็มีอยู่ พูดถึงน่ะ หมากทุเรียนแพงบ่แพง เออ แม่อยากกินก็ซื้อมาให้กิน เออ หรือว่าได้กินก็ว่าบ่ได้กินบ่ หรือแนวใด เออ มันเป็นอันนั้นแหละคนเฮา ให้คิดถึง ให้เอฟซีนะนึกถึงเนี่ย เออ เวลามันมีมันก็เลี้ยงพี่เลี้ยงน้องมันอยู่ เออ เวลาเขาบ่มีแบบนี้ ถามว่าข้อยมีบ่เงินน่ะ มันมีแต่มันบ่มีหลาย เข้าใจบ่ มันมีน้อย เงินมันจำกัด เงินมันใช้แบบจำกัด พี่น้อง มันบ่สามารถสิไปใช้เงินแบบฟุ่มเฟือย ฟุ่มเฟือยคือเมื่อก่อนได้ เข้าใจบ่ บางเทื่อเฮามีเงิน 2-3 พันน่ะ เฮาก็อยากเก็บไว้ใช้โตเฮา ลูกเฮาก็ต้องกินต้องใช้แบบนี้ มันเป็นอันนั้นความหมายนะ คำว่าบ่มีเลยมันก็บ่แม่น มันก็ต้องมีแน่ คนเฮาน่ะ เออ แต่ว่าเฮาก็ต้องเก็บไว้ บางเทื่อเฮาไปหั่นไปนี่ มันก็ต้องคือจั่งซี้ เน็ตก็ต้องเติม ข้าวก็ต้องกิน ก็ต้องซื้อ แนวอยากแนวกินลงท้องลงไส้ เออ มันก็ต้องอดมื้อกินมื้อในหั้นแหละ เวลาเฮาบ่มีมา บ่หมายถึงว่า เออ ถ้าบ่มีก็คือบ่มีเลย มันก็บ่แม่น คนเฮาค่ะ มันมีอยู่ เงินดำ 1,000 2,000 ติดกระโตนะ ส่ำนั่นแหละ เงินเดือนออกก็จั่งได้ใช้ เงินเดือนออกมา เฮาก็ต้อง เออ อันนี้จ่ายค่าบ้าน อันนี้จ่ายค่ารถ นู่นนี่นั่น มันก็มีหลายอย่างหลายแนวเนาะ บ่แม่นว่ามันสิมีแต่แนวเดียว เงินก็บ่แม่นว่าสิได้หลวงได้หลาย มันก็ขึ้นอยู่ที่ว่า เออ ขยันบ่ ยูทูบนี่ ขึ้นเดี๋ยวนี้แล้ว ยูทูบของบ่ค่อยได้เฮ็ดเลยนี่ บ่ค่อยได้เฮ็ดคลิปซ้ำช่วงเนี้ยพี่น้อง จักสิเฮ็ดปีสัง มีแนวเฮ็ด มาลาวคือพี่น้องว่าแหละ มาก็บ่มีแนวเฮ็ด มีแต่นอนแล้วก็กิน กินแล้วก็นอน ไคตั๊วมันมีกิน กินแล้วนอน นอนแล้วกินน่ะ เออ ถ้านอนกิน กินนอน นอนกิน แสดงว่ามีเงิน เออ นอนอยู่ซื่อๆ บ่ได้กินนี่ติ มันน่าคิด พี่น้อง อยู่ในห้องนี่ก็ต้องจ่าย สิ้นเดือนมันก็ต้องจ่าย ว่าแนวใดซะ คำว่าพี่น้องซุมเจ้าว่า เออ มีแต่กินแล้วนอน นอนแล้วกินน่ะ คือคนมีเงินน่ะนะหั่น คือคนเขาไม่ได้เดือดร้อน กินแล้วนอน นอนแล้วกินนั่น ซุมเจ้าเข้าใจบ่ งานการไม่ทำ ว่าซั่น เขาก็อยากเฮ็ดอยู่ มันเว้าได้ แต่มันในเวลามันไปน่ะ มันบ่ได้ เออ เว้าน่ะเว้าได้ แต่การกระทำ การที่เฮาสิไปอีหลีนั่น ปฏิบัติจริงอีหลีน่ะ มันบ่แม่นคืออย่างที่คิด ก่อนที่คุณจะไป คุณต้องมีเงินสำรองไว้ให้ลูกให้ผัว หรือว่าผัวไปก็ต้องมีเงินสำรองไว้ให้ลูกให้เมีย อยากกินแต่ละเดือน เข้าใจบ่ เบอร์ผู้ใด คนเฮาอะต้องคิด สักแต่สิมาเว้ากินแล้วนอน นอนแล้วกิน ไม่ทำอะไร ว่าซั่น โอ้ย มันก็บ่แม่นเด้อพี่น้องเอ้ย ข้อยก็เฮ็ดจนข้อยเมื่อยแล้ว จนข้อยบ่มีหยังแล้วคือกัน เสียทุกสิ่งทุกอย่างก็ มันก็มีแนวนะ มันจั่งเสีย บ่มีแนวมันสิไปเสียบ่ ไผมันก็เสียใจ ถามว่าเสียใจบ่ เออ มันก็มีมั่งเสียใจ ถ้าสิว่า เออ บ่เสียใจเลยนี่ มันเป็นการหลอกลวงตัวเอง มันเป็นการโกหกตัวเอง ว่าซั่นซะ มันก็ต้องเสียใจแหละ แต่ว่าเฮาอย่ามาพร่ำเพรื่อ สิ่งใดที่มันไม่ใช่ของเรา มันก็คือไม่ใช่ของเรา เออ สิ่งใดมันแม่นคือมันแม่น เออ คิดไปมันก็แค่นั้นแหละ ค คนเฮาถ้าย้อนเวลาไปได้ มันคือสิบ่ผิดพลาดกับชีวิตดอก ไผก็ได้ คันเว้ากรรม กรรม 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 มันก็แม่นนั่นแหละ กรรม มันอยู่ในช่วงใช้เวรใช้กรรมอยู่มั้ง นั่นแหละ นอกจากตายไปแล้วก็วิดเวรวิดกรรมคือเขาว่าแหละ มันบ่สิตายก็บ่ได้ ลูกก็มีบัดนี้ หนี้สินก็ต้องได้ใช้บัดนี้ ตายไปตายปานนี้ ตายสิน ไผสิมาใช้หนี้ใช้สิน เขาปล่อยเขาด่านำก้นนะบอก ตายไปมันก็ต้องไปแบบบริสุทธิ์ แบบบ่มีหยัง ลูกเต้ามีครอบครัว มีเฮือนมีซาน มีทุกสิ่งทุกอย่าง ตายนอนหลับแล้วมีแฮงบัดนี้ ซั่นสิมาตายตอนนี้หาติ โอ้ย กูท้อเด้ โอ้ย กูเมื่อยเด้ กูหาเงินบ่ได้ กูอยากใช้หนี้เขา ท้อเด้ นั่งไห้ นั่งไห้ บ่เฮ็ดงาน จบ ชีวิตแฮงแย่กว่าเดิมอีก มีแต่ว่าสู้อย่างเดียวแหละ แม่นหยังสิเกิดก็ให้มันเกิด แค่นั้นแหละพี่น้อง เอา สำหรับคลิปนี้ก็ลาไปก่อนเด้อ ไป พ้อกันใหม่พี่น้องเอ้ย